สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือนิทานธรรมบทเนาะ ต่อจากตอนที่แล้วเลยเนาะพี่น้อง คนพาลพาลลักสัตว์นะพี่น้อง พี่น้อง พวกชนพาลผู้มีปัญญาทราม ย่อมประกอบเนืองๆ ซึ่งความประมาท ส่วนผู้มีปัญญาย่อมรักษาความบ่ประมาทนั้นไว้ คือจั่งทรัพย์อันประเสริฐนั่นละ ท่านทั้งหลาย อย่าตามประกอบความประมาทนั้นเด้อ อย่าตามประกอบความเสพคุณโดยความยินดีในกาม เพราะว่าผู้ที่บ่ประมาทและเพ่งพินิจอยู่นั้น ย่อมบรรลุสุขอันไพบูลย์เนาะ เทศกาลพิเรนทร์ทะลึ่งลามกหรือว่าหยาบคาย มีอยู่ทุกภูมิภาคของโลก ในสมัยพุทธกาลก็มีเทศกาลนี้ เพิ่นเอิ้นว่าพาลลักสัตว์เนาะ เหตุการณ์สิเป็นจั่งใดนั้น เฮาลองมาฟังเบิ่งเนาะพี่น้อง ความพิสดารว่าในสมัยหนึ่ง เขาป่าวประกาศพาลลักสัตว์หรือว่าเทศกาลรื่นเริงของคนพาล ในพระนครสาวัตถีนั่นละ ในเทศกาลนั้น พวกคนพาลผู้มีปัญญาทราม เอาขี้เถ้าและมูลโคทาร่างกาย เที่ยวกล่าววาจาหยาบคายลามก แสร้งสักหักกระดูกด่าทอไปตลอด 7 มื้อ แม้สิเป็นญาติเป็นสหายหรือบรรพชิตก็ตาม ความละอายก็บ่มี ยืนกล่าววาจาหยาบคายอยู่ที่หน้าบ้านสู่ๆ บ้าน จนกว่าเขาสิให้ทรัพย์จึงสิย่างจากนั้นไป คนทั้งหลายบ่อาจฟังคำหยาบคายของพวกเขาได้ จึงส่งทรัพย์ให้ครึ่งบาทแหน่ บาทหนึ่งแหน่ กหาปณะหนึ่งแหน่ ตามกำลังของพวกเขา พวกเขาถือเอาทรัพย์ที่ได้แล้วจากบ้านคนเหล่านั้นไปแล้วก็จึงสิหลีกหนีไปนั่นละ พี่น้อง ก็ในกาลนั้น พระนครสาวัตถีก็มีอริยสาวกประมาณ 5 โกฏิ ท่านเหล่านั้นส่งข่าวไปถวายพระศาสดาว่า ข้าแต่พระองค์ผู้เจริญ ขอพระผู้มีพระภาคเจ้ากับภิกษุสงฆ์อย่าเสด็จเข้าไปสู่พระนคร จงประทับอยู่แต่ในพระวิหารตลอด 7 มื้อเถิด ตลอด 7 มื้อนั้น เหล่าอุบาสกอุบาสิกาจักเอายาคูและภัตส่งไปในพระวิหารนั้น และเมื่อภิกษุสงฆ์ แม้แต่ตนเองก็บ่ยอมออกจากเฮือน กะครั้นเมื่อลักสัตว์สุดสิ้นลงแล้ว ในมื้อที่ 8 อริยสาวกพวกนั้นนิมนต์ภิกษุสงฆ์ มีพระพุทธเจ้าเป็นประมุข ให้เสด็จเข้าไปยังพระนคร ถวายทานใหญ่ นั่ง ณ ที่สมควรข้างหนึ่งแล้วกราบทูลว่า ข้าแต่พระองค์ผู้เจริญ 7 มื้อของพวกข้าพระองค์ล่วงพ้นไปได้โดยยากยิ่ง เมื่อพวกข้าพระองค์ได้ยินวาจาของพวกพาล หูทั้งสองเป็นประหนึ่งว่าถูกอาการแตกทำลาย บ่มีไผละอายไผ เพราะเหตุนั้นพวกข้าพระองค์จึงบ่ให้พระองค์เสด็จเข้าภายในพระนคร ถึงพวกข้าพระองค์ก็บ่อาจออกจากเฮือนได้ พระศาสดาทรงสดับถ้อยคำของอริยสาวกเหล่านั้นแล้วก็ตรัสว่า กิริยาของพวกผู้มีปัญญาทรามย่อมสิเป็นแบบนั้น ส่วนผู้มีปัญญาทั้งหลายรักษาความบ่ประมาทไว้ คือจั่งทรัพย์อันเป็นสาระ ย่อมบรรลุสมบัติ ก็คืออมตะนิพพานนั่นละ ดังนี้แล้วได้ทรงภาษิตพระคาถานี้ว่า พวกชนพาลผู้มีปัญญาทราม ย่อมประกอบเนืองๆ ซึ่งความประมาท ส่วนผู้มีปัญญาย่อมรักษาความบ่ประมาทไว้ คือจั่งทรัพย์อันประเสริฐนั่นละ ท่านทั้งหลาย อย่าตามประกอบความประมาท อย่าตามประกอบความเสพคุณโดยความยินดีในกามเด้อ เพราะว่าผู้บ่ประมาทแล้ว เพ่งพินิจอยู่ ย่อมบรรลุสุขอันไพบูลย์ได้นั่นละ พี่น้อง เมื่อใดบัณฑิตบรรเทาความประมาทด้วยความบ่ประมาทเมื่อนั้น บัณฑิตนั้นขึ้นชื่อสู่ปัญญาเพียงดังปราสาทบ่เศร้าโศก ย่อมพิจารณาเห็นหมู่สัตว์ผู้มีความเศร้าโศกอยู่ ปราชญ์ย่อมพิจารณาเห็นคนพาลทั้งหลายได้ คือจั่งคนผู้ยืนอยู่ยอดเขานั่นละ มองเห็นชนผู้ยืนอยู่บนพื้นได้ฉันนั้นนั่นเนาะ พี่น้อง ขึ้นภูเบิ่งทุกข์เนาะ พระมหากัสสปะ ความพิสดารว่ามื้อหนึ่ง พระเถระอยู่ในถ้ำชื่อว่าปิปผลิคูหาเที่ยวไปบิณฑบาต ภายหลังภัต ท่านนั่งเจริญโอรกสิณ ตรวจเบิ่งสัตว์โลกทั้งหลายผู้ประมาทและบ่ประมาทแล้ว ซึ่งจุติและเกิดขึ้นในที่ทั้งหลายโดยทิพย์จักษุเนาะ พระศาสดาประทับนั่งในพระเชตวันนั้นแล้ว ก็ทรงตรวจเบิ่งด้วยทิพย์จักขุว่า มื้อนี้กัสสปะบุตรของเฮาอยู่ด้วยธรรมเป็นเครื่องอยู่อิหยังกันเนาะ ระองค์ทรงทราบว่าพระเถระตรวจเบิ่งการจุติและการเกิดของสัตว์ทั้งหลายอยู่ จึงตรัสว่า การจุติและการเกิดแห่งสัตว์ทั้งหลาย แม่นอันพุทธญาณบ่ทรงกำเนิด ไผๆ บ่สามารถสิทำการกำเนิดสัตว์ทั้งหลายได้ ผู้ถือปฏิสนธิในท้องของมารดา อันมารดาบิดายังบ่ทันฮู้ก็จุติเสียแล้วได้ การฮู้จุติและปฏิสนธิของสัตว์พวกนั้น บ่แม่นวิสัยของเธอ วิสัยของเธอมีประมาณน้อย ส่วนการฮู้การเห็นสัตว์ทั้งหลาย ผู้จุติและเกิดอยู่โดยประการทั้งปวงนั้น เป็นวิสัยของพระพุทธเจ้าทั้งหลายเท่านั้นเด้อ ดังนี้แล้ว ทรงแผ่พระรัศมีไปเป็นประหนึ่งว่าประทับนั่งอยู่ที่เฉพาะหน้า แล้วตรัสพระคาถานี้ว่า เมื่อใดบัณฑิตบรรเทาความบ่ประมาทด้วยความบ่ประมาท เมื่อนั้นบัณฑิตได้ขึ้นสู่ปัญญาเพียงดังปราสาท บ่เศร้าโศก ย่อมพิจารณาเห็นหมู่สัตว์ผู้มีความเศร้าโศก ปราชญ์ย่อมพิจารณาเห็นคนพาลทั้งหลายได้ คือจั่งผู้ยืนอยู่เทิงยอดเขา มองเห็นชนผู้ยืนอยู่บนพื้นดินได้ฉันนั้นนั่นละ พี่น้อง ผู้มีปัญญาดี เมื่อชนทั้งหลายประมาทแล้ว บ่ประมาท เมื่อชนทั้งหลายหลับแล้ว เขาก็ยังตื่นอยู่โดยยาก ย่อมละบุคคลผู้มีปัญญาทรามไปเสีย ดุจม้าตนมีฝีเท้าเร็ว ละทิ้งม้าโตไร้กำลังบ่ได้ไปฉันนั้นนั่นละ มาตุลพรหมภิกษุสองสหายนะพี่น้อง พี่น้อง พระพุทธเจ้าสอนว่าเมื่อมีบัณฑิตคอยตักเตือน ให้คิดเสียว่าเขากำลังชี้ขุมทรัพย์ให้เฮาเด้อ แต่บางคนเป็นพาลชน กลับบ่รับฟังคำตักเตือนนั้น ถือว่าเป็นคนโชคร้าย เพราะสิบ่มีผู้ใดกล้าแนะนำตักเตือนอีกต่อไป ดังเรื่องของประมาทภิกษุ ภิกษุผู้ประมาทนั่นละ และอัปปมาทภิกษุ ภิกษุผู้บ่ประมาทนั่นเนาะ เป็นเรื่องเป็นจั่งใด เฮาลองมาฟังเบิ่งเนาะ พี่น้อง ได้ยินว่าภิกษุสองรูปนั้นเรียนกรรมฐานในสำนักพระศาสดาแล้ว เดินทางไปยังวิหารที่ตั้งอยู่ในป่า ในภิกษุสองรูปนั้น ประมาทภิกษุนั้น เก็บฟืนมากองไว้ตั้งแต่ยังเว็น แล้วก็ก่อไฟนั่งผิงอยู่สนทนากับภิกษุหนุ่มและสามเณรอยู่ตลอดปฐมยาม ส่วนอัปปมาทภิกษุนั้น ทำสมณธรรมอยู่ตักเตือนประมาทภิกษุว่า ผู้มีอายุ ท่านอย่าเฮ็ดจั่งซั้นเลย เพราะอบายสี่เป็นเช่นเรือนนอนแห่งนรชนผู้ประมาทแล้ว ธรรมดาพระพุทธเจ้าทั้งหลาย อันบุคคลผู้คุยโม้โอ้อวด บ่อาจทำให้พระองค์ทรงยินดีได้ แต่ท่านบ่ฟังคำตักเตือนของภิกษุนั้น อัปปมาทภิกษุนั้นก็คิดว่า ภิกษุนี้หัวดื้อบ่เชื่อถ้อยคำของเฮา ก็เลยเลิกเว้าดีกว่า จึงบ่ปรารถนาสิตักเตือนอีก แล้วท่านก็บำเพ็ญสมณธรรมต่อไปนั่นเนาะ ฝ่ายประมาทภิกษุผู้เกียจคร้าน ผิงไฟในปฐมยามแล้ว ในเวลาที่อัปปมาทภิกษุเดินจงกรมเสร็จแล้ว ก็ไปสู่ห้องเพื่อพักผ่อน จึงเข้าไป ผู้เว้าแซวว่า ท่านผู้ขี้คร้านหลาย ท่านเข้าป่าเพื่อต้องการหลับนอนบ่ คนที่เรียนกรรมฐานในสำนักพระพุทธเจ้า แล้วลุกขึ้นทำสนทนาธรรมหมดมื้อหมดคืน บ่ควรหลับบ่ พอเสร็จแล้วก็เข้าไปยังที่อยู่ของเจ้าของแล้วก็นอนหลับ ฝ่ายภิกษุผู้บ่ประมาทพักผ่อนในมัชฌิมยาม แล้วลุกขึ้นทำสนทนาธรรมในปัจฉิมยาม ท่านบ่ประมาทอยู่แบบนั้น ต่อกาลบ่นานนักก็บรรลุพระอรหันต์ พร้อมด้วยปฏิสัมภิทาทั้งหลายนั่นละ ประมาทภิกษุผู้ขี้คร้าน ให้เวลาล่วงไปด้วยความประมาทอย่างเดียว ภิกษุสองรูปนั้นเมื่อออกพรรษาแล้ว ไปสู่สำนักของพระศาสดา ถวายบังคมพระศาสดาแล้วนั่ง ณ ที่สมควรนั่งข้างหนึ่ง พระศาสดาทรงกระทำปฏิสันถารกับภิกษุสองรูปนั้นแล้ว ตรัสถามว่า ภิกษุทั้งหลาย พวกเธอบ่ประมาททำสมณธรรมกันแล้วบ่ กิจแห่งบรรพชิตของพวกเธอถึงที่สุดแล้วแม่นบ่ ประมาทภิกษุกราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ความบ่ประมาทของภิกษุนั้นจักมีแต่ที่ไหน ตั้งแต่เธอไป เธอหลับนอน ให้เวลาล่วงเลยไปเปล่าประโยชน์ พระศาสดาจึงตรัสถามประมาทภิกษุว่า กะเธอเล่าเฮ็ดอิหยังอยู่ภิกษุ ภิกษุผู้ขี้คร้านกราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์เก็บ ฟืนมาก่อผิงตั้งแต่หัววัน นั่งผิงไฟอยู่ตลอดปฐมยาม บ่หลับบ่นอน ให้เวลาล่วงเลยไปแล้ว ลำดับนั้นพระศาสดาตรัสกับท่านว่า เธอประมาทแล้ว ปล่อยเวลาล่วงไปเปล่า ยังกล้าเว้าว่าเจ้าของบ่ประมาทอีกบ่ และเฮ็ดให้ผู้บ่ประมาทเป็นผู้ประมาท เธอเป็นคือจั่งม้าโตทุรพล ขาดความเร็วแล้ว ส่วนบุตรของเฮานี้เป็นคือจั่งม้าที่มีความเร็ว จั่งซั้นแล้วจึงตรัสพระคาถานี้ไว้ว่า ผู้มีปัญญาดี เมื่อชนทั้งหลายประมาทแล้ว กลับบ่ประมาท เมื่อชนทั้งหลายหลับแล้ว เพิ่นยังตื่นอยู่โดยยาก ย่อมละบุคคลผู้มีปัญญาทรามไปเสีย ดุจม้าโตมีฝีเท้าเร็ว ละทิ้งม้าโตหากำลังบ่ได้ไปฉันนั้นนั่นละ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้านะพี่น้อง